國際上要緊來看泰國總理賽塔，因為今年4月任用有烏紗案底律師來做官，如今去予憲法法院認定違憲，去掉總理的職務，副總理會暫代職務，8月16選出新的總理。 ตุลาการศาลรัฐธรรมนูญเสียงข้างมาก 5 ต่อ 4 วินิจฉัยว่า ความเป็นรัฐมนตรีของผู้ถูกร้องที่หนึ่งนายกรัฐมนตรี สิ้นสุดลงเฉพาะตัว ตามรัฐธรรมนูญมาตรา 170 วรรคหนึ่งอนุ4 泰國憲法法庭十四做一个裁決，解除總理賽塔職務，理由是賽塔今年4月進行內閣改組，任命較早效力前總理戴克辛的律師皮奇擔任總理辦公室部長。皮奇2008年佇一件土地收購案內底，以律師的身份想欲用200萬泰銖烏紗法官，予人判藐視法庭入監甲6個月。有40個前參議員向憲法法庭請願，要求裁定賽塔佮皮奇是毋是適任。皮奇已經請辭落台，憲法法庭是裁定賽塔違憲並解職。 ผมเสียใจตรงที่ว่าผมจะถูกออกไปว่าเป็นนายกที่ไม่มีจริยธรรม ซึ่งผมก็ยืนยันนะครับในตัวตนของผมอะผมคิดว่าผมไม่ใช่บุคคลอย่างนั้นนะครับ แต่ก็อย่างที่บอกครับก็ก็ก็ต้องท่านตัดสินมาแล้ว แล้วเป็นแล้วเป็นตุลาการที่ที่มีความรู้มีความสามารถท่านตัดสินมาผมก็น้อมรับครับ 煞來由副總理兼商務部長蒲譚做代理總理，閣佇16欲選出新總理。毋過泰國民眾普遍對賽塔予人解職無意外，因為伊上任了後並無履行伊的政見，嘛認為這只是泰國垃圾政治的一个把戲。 ในส่วนที่จะยุบคณะรัฐมนตรีและนายกคนต่อไป ผมคิดว่าประชาชนคนไทยทั่วประเทศไทยอะรู้อยู่แล้วครับว่าใครจะได้เป็นนายกคนต่อไป ซึ่งมันเป็นเกมของการเมืองที่ประเทศไทยที่เป็นการเมืองที่สกปรกมาก 根據規定，泰國新總理愛為舊年國會選舉中，予人列做總理候選人內底的人選選出來，目前差不多有六个人。這其中包括前總理帕拉育。泰國國會眾議院目前有493議員，新總理必須得到超過一半，也就是247票的支持。這是憲法法庭佇初七以冒犯君主罪理由解散前進黨了後，一禮拜內所做的第二件重大裁決，引起泰國政局的不安。美國國務院是表示，期待泰國的政府權力會當和平轉移，並強調美泰聯盟的友伴關係承諾無改變。公視新聞陳偉仁編譯。